무겁고 흡입력도 약한 청소기 때문에 고생 중이시나요? 가벼우면서도 흡입력이 좋은 청소기가 어디 없나? 가볍고 흡입력도 좋은 그 청소기 등장이요. 이 청소기 가벼운데 흡입력도 좋다고? 그럼 어디 한번 살펴보러 가볼까요? 첫 번째, 정말 가벼워요. 체구가 작고 가벼운 여성도 가볍게 한 손으로 들어서 구석구석 청소가 가능해요. 두 번째, 흡입력이 강해요. 머리카락, 쌀아, 커피 가루까지 강력하게 싹 빨아들여요. 아니 이렇게 작고 가벼운데 흡입력까지 강하다니 정말 대박인데? 세 번째, 작고 슬림한 디자인. 이렇게 좁은 공간도 쓱쓱 그렇게 구석구석에도 쏙쏙 깔끔하게 청소할 수 있어서 너무 좋아요. 디자인도 심플해서 어디든 잘 어울려요. 네 번째, 사용 및 관리가 편리해요. 브러쉬도 원하는 용도에 따라 뚝딱 교체가 가능해서 작은 침새까지 놓치지 않고 청소할 수 있어요. 헤드는 아주 스무스하게 회전할 수 있답니다. 먼지통도 그냥 가볍게 꺼내서 털어주면 되고 충전도 정말 간단해요. 작고 가벼운데 스펙은 아주 강력한 청소기를 원하신다면 코나에코홈 무선 청소기를 강력하게 추천합니다.